అందలం ఎక్కించాలి అని ఏ భార్య కోరుకోదు. కానీ అందరిలో చులకన చెయ్యకూడదు అని మాత్రం కోరుకుంటుంది. నా అనుకునే వాళ్ళు ఎంతమంది ఉన్నా భార్యకి భర్తే భగవంతుడు. ఎంతమంది మిమ్మల్ని మోసం చేసినా మిమ్మల్నే నమ్ముకొని ఉండేది మీ భార్య ఒకటే. జీవితంలో కష్టాలు సుఖాలు ఎన్ని ఉన్నా వస్తూ పోతూనే ఉంటాయి. కానీ మిమ్మల్ని నమ్ముకొని వచ్చిన మీ భార్య మాత్రం జీవితాంతం మీతోనే ఉంటుంది. నీతో జీవితాన్ని పంచుకునే అవకాశం ఇవ్వలేదు, పోనీలే కనీసం జ్ఞాపకాలను అయినా ఇచ్చావు. వాటితోనే జీవితాన్ని గడిపేస్తాను. నాది ప్రేమించే హృదయం. నువ్వు ఎంత గాయపరిచినా అది గాయపడదు. తిరిగి ప్రేమని మాత్రమే అందిస్తూ ఉంటుంది. నువ్వు మాట్లాడితే వినాలని అనిపిస్తూ ఉంటుంది. కానీ నువ్వు మాట్లాడేటప్పుడు నీ కళ్ళల్లో నేను మాయం అయిపోయాను. ప్రేమని మాటల్లో చెప్పడం సాధ్యం కాదు. అది కళ్ళల్లో కనిపిస్తుంది, మనం చేసే పనుల్లో కనిపిస్తూ ఉంటుంది. ఒక అమ్మాయి ఎంత గొప్పగా పెరిగినా ఆమె అదృష్టం దురదృష్టం తెలిసేది పెళ్లి తర్వాతే. సమయం ఉన్నప్పుడు మాట్లాడేది పరిచయం, సమయం చేసుకొని మాట్లాడేది బంధం. ఒకరిని ప్రేమించడం ఎంత గొప్పో ఒకరి చేత ప్రేమించబడడం కూడా అంతే గొప్ప. నన్ను ఎంతగానో ప్రేమించే నువ్వు దొరకడం నా అదృష్టం. నువ్వు గుర్తుకొచ్చినప్పుడల్లా నా కన్నీటికి సర్దు చెప్పుకోగలుగుతున్నా. కానీ నా మనసుకు మాత్రం సర్దు చెప్పుకోలేకపోతున్నా. భారం అనుకునే హృదయం ఏనాడు ప్రేమించాడు. ప్రేమించిన హృదయానికి ఏనాడు భారం కాము. ఒకరికి మర్చిపోవడం రాదు, మరొకరికి మనసుని ఇవ్వడం చేత కాదు. ప్రేమ అంటే ఒకరితో ప్రేమలో పడడం, పెళ్ళంటే ఒకరితో ప్రతిరోజు ప్రేమలో పడడం. రాని నిద్ర కోసం పరితపించ కలలోనైనా నువ్వు కనిపిస్తావేమోనని. హృదయపు గోడల్లో చిరు వెలుగై కదిలే కాలంలో నువ్వేనా దారివై మధురమే చెలియా. సుమధురమే ఎటువైపు చూసినా నువ్వేగా, అటు ఇటు పరుగులు పెట్టినా నీ సవ్వడులేగా. నీ మనసుని కరిగించే లోపు నా వయసు కరిగిపోవచ్చేమో, కానీ నీపై ఉన్న ప్రేమ మాత్రం ఎప్పటికీ తరగదు.